హలో ఎవ్రీవన్, వెల్కమ్ టు మా ఇద్దరి ముచ్చట్లు. ఇవాళ వీడియోలో కషాయం ఎలా చేసుకోవాలో చూద్దాం. ముందుగా 4 వెల్లుల్లి రెబ్బలు, కొంచెం అల్లం తీసుకొని కచ్చా పచ్చాగా నలుపుకోవాలి. మరి ముద్ద కాకుండా చూసుకోండి. కోల్డ్కి, కఫ్కి చాలా బాగా వర్క్ అవుతుంది. మీరు కూడా ట్రై చేసి చెప్పండి వర్క్ అయిందా లేదా అనేసి. ఇప్పుడు సీజన్ అలా ఉంది కదా, చాలా చల్లగా, దానివల్ల ఎక్కువ కోల్డ్ కఫ్ వస్తుంది కదా. అలాంటప్పుడు ఈ కషాయం చేసుకొని తాగితే చాలా మంచి రిలీఫ్ ఇచ్చిద్ది. ట్రై చేసి కమెంట్ చేయండి వర్క్ అయిందా లేదా అనేసి. ఇప్పుడు అదే దాంట్లోకి నేను కొంచెం పెప్పర్ వేసుకుంటున్నా. ఒక స్పూన్ పెప్పర్ వేసుకొని దీన్ని కూడా మంచిగా మెత్తగా, మరి పేస్ట్గా కాకుండా మంచిగా కొట్టుకోవాలి. ఇక్కడ చూపించిన కన్సిస్టెన్సీకి వస్తే చాలు. మరి ఎక్కువ పేస్ట్ లాగా చేసేసి ముద్దగా ఏం అవసరం లేదు. కొంచెం అలా అలా పైన కచ్చపచ్చగా కొట్టుకొని నలుపుకుంటే చాలు. చాలా బాగా వర్క్ అవుతుంది కోల్డ్ కఫ్కి. ట్రై చేయండి. ఈ కన్సిస్టెన్సీకి వచ్చేలాగా మెత్తగా నలుపుకోండి. ఇప్పుడు నార్మల్ ప్యాన్ ఆర్ గిన్నె తీసుకొని అందులో ఇప్పుడు మనం 3 గ్లాసెస్ చేసుకుంటే 6 గ్లాసెస్ వాటర్ వేసుకోవాలి. 1:2 రేషియో అన్నట్టు. ఇప్పుడు ఆ వాటర్లోకి ముందుగా పేస్ట్ చేసుకున్నాం కదా కచ్చపచ్చగా, ఆ మిశ్రమాన్ని వేసి కొంచెం మంచిగా మగ్గనివ్వాలి. ఇప్పుడు ఇందులోకి ఒక 3 స్పూన్స్ బెల్లం వేసుకుంటున్నా. అంటే మరీ ఘాటు లేకుండా కొంచెం తాగేకి ఈజీగా ఉండాలి కాబట్టి కొంచెం బెల్లం వేసుకుంటున్నా. ఒక 3 స్పూన్స్ అయితే చాలు, మరి ఎక్కువ వేసుకున్నా కూడా అంత మంచిగా ఉండదు. సో 3 స్పూన్స్ బెల్లం, ఒక 4 లవంగాలు, కొంచెం ఒక చిన్న ముక్క దాల్చిన చెక్క వేసుకొని మంచిగా మరగనివ్వాలి. ఇది ఎలా అంటే మనం 6 గ్లాసెస్ వేసుకున్నాం కదా, అది సగం అయ్యేంత వరకు మరిగించాలి. మంచిగా మరిగించి దాన్ని తర్వాత వడగట్టుకోవాలి. సో ఇక్కడ చూస్తున్నారు కదా మంచిగా మరుగుతుంది. ఇంకా మంచిగా మరగనివ్వాలి కొంచెం సేపు. ఒక 10 మినిట్స్లో అయిపోయింది మొత్తం. ఇలా వచ్చాక ఇప్పుడు ఒక గ్లాస్ తీసుకొని అందులో నార్మల్గా మనం కాఫీ, టీ ఫిల్టర్ పట్టుకుని ఫిల్టర్ తీసుకొని వడగట్టుకొని సర్వ్ చేసుకొని తాగడం అంతే. చాలా మంచి రిలీఫ్ ఇస్తుంది కోల్డ్ అండ్ కఫ్కి. దట్స్ ఇట్ ఫర్ టుడేస్ వీడియో. సీ యూ ఆల్ ఇన్ నెక్స్ట్ వీడియో. టేక్ కేర్. బై.